자랑스러운 신라의 화련들이여! 오늘 우리는 위급의 전 구군을 구하는 옷깃과 별이가 되어 장렬하게 싸우다 죽을 것이다! 생사는 하늘의 뜻에 달려있으니 두려워 말라! 그대들의 우국 중정을 방패로 삼고 죽음을 두려워하지 않는 그대들의 용맹을 장검으로 삼아 적진을 돌파하라! 우리는 구군을 구하는 호국의 선봉이 되어 반드시 승전할 것이다! 신라의 화련들이여! 그대들의 용맹으로 호국의 외를 격제하러! 으아아악! 내 것들은? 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 아 아 아 아 아 아 아 다음 영상에서 만나요. 이리와! 병기구에 불을 질러라. 병기구에 불을 질러라. 병기구에 불을 질러라. 버려! 불길을 잡아라! 서둘러! 서둘러! 안 버려! 서둘러! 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 서둘러!